안녕하세요. 패션 여행입니다. 오늘은 상품 이제 컬러나 사이즈나 이렇게 상세 설명드리는 영상이고요. 조금 이제 날씨가 조금 차가워지니까 추석 지나고 했으니까 막 낮에는 되게 덥다가도 또 아침 저녁으로 조금 찬바람이 있는 것 같고 그래요. 그래서 이렇게 먼저 이제 입은 것부터 설명드리면 여기는 후드티인데 여기 누빔이 있어요. 여기는 이렇게 풀어서 그냥 박스로 입을 수 있고요. 셔링을 살짝 잡아서 셔링 잡아줄 수 있어요. 그리고 여기 이제 면하고 폴리에스테르 그냥 티인데 소재는 티 소재예요. 근데 되게 짱짱하고 해서 이렇게 보시면 그냥 티의 그 티 느낌이 아니고 되게 좀 조금 고급스럽다 그래야 되나? 티 원단 자체가. 그리고 변함이 전혀 없어요. 그리고 여기 이제 이렇게 배색으로 누빔을 여기 이렇게 누빔을 넣어놨고 여기 양쪽 주머니하고 여기를 누빔을 넣어놨어요. 그리고 배기 바지인데 사이즈는 77 거의 88도 입을 수 있을 것 같아요. 이 티도 여유가 있는 편이고요. 그렇게 하면서 이제 후드가 달렸으니까 조금 더 캐주얼하겠죠. 그럼 이렇게 해가지고 뭐 위에 뭐를 입어도 그냥 하나 턱 걸쳐 입으면 그냥 낮에는 이대로 있다가 조금 더 찬바람이 일면은 하나 그냥 턱 걸쳐 입으면 또 그대로 되고요. 그리고 조금 더 추워지면 속에 우리 망사티 뭐 얇잖아요. 그런 거 입고 밑에 아주 얇은 레깅스 바지 같은 거 그런 것도 하나 입어주시면 또 조금 더 추워도 괜찮고, 그리고 바바리를 걸치든지 뭐 이런 바바리 대신 뭐 이런 거를 걸쳐주든지 뭐를 걸쳐도 그냥 가지고 계신 뭐 점퍼 아니면은 패딩 나중 되면 이제 그래도 한겨울 옷은 아니니까 뭐 패딩에 이게 완전 겨울 옷이 된다 이런 건 아니에요. 가을이 조금 추워져도 속에다 하나씩 더 입으면서 입을 수 있고 그 다음에 이렇게 해서 같이 입으셔도 괜찮고요. 그리고 이제 뭐 점퍼 같은 거 있으시면 점퍼 입으셔도 되고요. 지금은 이게 만약에 이렇게 만약에 후드가 있잖아요. 후드 점퍼 같은 게 있잖아요. 그러면 후드 점퍼를 입고 속에 티가 후드잖아요. 그러면 후드를 같이 겹쳐주세요. 두 개를 이렇게 해서 하셔도 괜찮아요. 후드하고 입으시면 같이 후드 점퍼가 있으면 이렇게 입으셔도 괜찮고요. 그러니까 조금 더 편하다고 생각하시면 될 것 같아요. 그러니까 이제 상품이 너무 이쁜데 코디가 어려운 상품이 있고요. 되게 편하고 그냥 무난한데 아무데나 다 코디가 되는 상품이 있어요. 그러니까 이 상품 같은 경우는 여기 이 기장이 너무 길지도 짧지도 않아요. 그래서 요 정도에 알맞은 이제 복부나 이런 부분을 커버를 다 해주고요. 그리고 위에다 짧은 조끼를 입어요. 우리 가죽 조끼 만약에 이렇게 해가지고 가죽 조끼 같은 이렇게 짧은 조끼를 입어도 티가 길어도 괜찮아요. 티가 길게 보여도 오히려 캐주얼하고 괜찮고요. 그 다음에 이제 가지고 계신 그냥 잠바 같은 거 입으셔도 괜찮고요. 저는 이제 여기다가 가죽 점퍼를 한번 입어봤어요. 물론 핫핀데 그냥 너무 부드러워요. 질감이. 요즘은 정말 그냥 이런 가죽들이 핫피들이 너무 잘 나온다 싶어요. 아주 부드럽고 이렇게 뻣뻣하질 않아요. 저는 이제 팔이 길어서 한번 걷었고요. 이렇게 비즈 장식을 해놨어요. 비즈가 있고 청이고 또 여기는 스트링이 없어요. 뒤에는. 앞에는 스트링이 있어요. 그래서 혹시나 좀 더 느슨하게 입고 싶다 그러면 다 풀어버리면 되세요. 그냥 박시하게 이렇게 양쪽을 다 풀어버리면 되고, 또 그냥 점프처럼 좀 짧게 입고 싶다 그러면 사이즈는 거의 77, 88도 입을 수 있을 것 같고요. 조금 자그마시 키가 너무 작고 옷이 박스로 입으면 좀 그런데 키가 그래도 이제 한 저 정도 뭐 저보다 조금 더 크면 더 좋고 그러면 이게 박스로 입어도 괜찮아요. 그러니까 뭐 한 근데 50 이렇게 갖고 박스로 입으면 같이 사람이 옷 속에 들어가는 느낌이 들어서 묻힌 느낌이 들어서 그건 좀 반대고 저는 56 정도 되는데 뭐 저 정도 되면은
이런 상품은 박스인데도 괜찮으세요. 이렇게 입으셔도 되고요. 그리고 이제 컬러도 예쁘고 디자인이 라운드잖아요. 라운드는 스카프를 하든지 폴라를 하든지 이렇게 해야 되는데 후드티를 입으니까 그런 거 신경 안 써도 그냥 아무데나 잘 맞는 것 같아서 좋고요. 그 다음에 이제 이 상품은 이제 니트하고 이제 폴리하고 섞인 거예요. 그리고 여기다가 셔링을 잡아가지고 속에 셔링을 잡아서 이렇게 한번 묶이게 해놨어요. 여기 셔링을 잡아놨어요. 그러니까 그냥 풀면은 그냥 박스가 되겠죠. 근데 이렇게 셔링을 한번 잡았고요. 사이즈는 뭐 거의 77, 88도 입을 수 있을 만큼 열려 있고요. 근데 목이 이제 허전하니까 스카프 하나 해주시면 좋을 것 같고요. 이렇게 해가지고 이 바지가 기장이 짧아요. 이 디자인 자체가 좀 짧게 입는 거라고 보시면 되고요. 제가 156인데 그냥 저한테도 여기 한 요 정도 오는 거라고 보시면 되고요. 이런 바지가 통바지가 아닌 다음에 뭐 밑에까지 이렇게 내려가는 게 아니기 때문에 그건 당연한 거고, 그 다음에 니트로 단을 이렇게 넓게 해놨어요. 옆 트임을 해놨고요. 그래서 바지가 조금 귀엽고, 키가 조금 작으신 분들은 좀 이렇게 내려서 입는다고 보시면 되고요. 키가 좀 크신 분들은 조금 더 크셔서 이렇게 해도 부츠가 이렇게 나와요. 그래서 이제 바지를 키가 크셔도 조금 짧게 입는 분들이 계시고, 키가 크셔도 길게 입어야 되는 분들이 계세요. 그러면 이제 그런 점으로 참고하시면 좋을 것 같고요. 이제 누빔인데 너무 두꺼운 누빔 아니면 솜이 빵빵하게 들은 그런 누빔 아니고요. 그냥 약간 누빔 정도고요. 그렇게 하고 이제 이거 그냥 이렇게 입으면 이것만 입기에는 조금 있으면 금방 추워지잖아요. 그러면 이렇게도 입고, 저는 이제 이렇게 걸치는 거를 조금 더 예쁘게 한번 입어보면 어떨까 해서, 보시면 이렇게 하고, 이렇게 하면 여기가 너무 허전하죠. 그러면 여기다 어떻게 했냐면 이렇게 해가지고 요거 이 속으로 조금 넣어요. 속으로 넣어가지고 이렇게 후드만 보이고 나머지는 이렇게 들어가게, 이런 경우에는 그래서 입으시면 좋으세요. 그렇게 하고 또 그래서 이제 만약에 대충만 해볼게요. 이렇게 해서 속으로 넣어가지고 그냥 원래 모자가 달려있는 듯한 그런 느낌을 줄 수 있고요. 또 이 티는, 이 어부바 티는 좋은 점이 조금 지금 이르기는 해요. 근데 제가 이렇게 입었었잖아요. 그냥 이렇게 넓게 펴지 말고 접어가지고 그냥 어부바티인데 막 억지로 어부바티 만들어 입은 게 아니고 그냥 더 가볍게, 더 캐주얼하게. 그래서 이렇게 입으셔도 괜찮아요. 그러니까 어깨를 넓게 펴지 마시고 이렇게 반 접어가지고 어디 여행 같은 데 가셔가지고는 그냥 내가 옷을 입고 갔다가 요거 하나 더 두르면 사진이 확 달라져요. 저도 이제 작년에 이렇게 해가지고 강릉 쪽으로 여행을 갔었는데 그냥 우리 니트 두꺼운 티를 입었는데 너무 포인트가 없는 거예요. 그러면 이런 정도로 하나 하시면 너무 좋으세요. 그래서 이렇게 입으셔도 되고 이렇게 입으셔도 되고, 또 마찬가지로 이 점퍼가 후드가 달려 있어요. 그리고 여기 양옆에 영어로 이제 그거 되면서 단추가 달려 있어요. 원단도 좋고 디자인도, 이런 상품은 그냥 두고두고 입어도 거의 10년을 입어도 별 변함이 없는 그런 상품이라고 보시면 되고요. 이게 피가 들어있어요. 그래서 이제 이 고객 사장님은 매일 우리 옷은 좀 달라 좋아, 뭐 이제 원단도 좋아 막 이렇게 하시는 분인데 가격대도 조금 있고 그러는 편인데, 그냥 두고두고 입어도 될 만큼 상품들은 좀 그래요. 그래서 이제 이렇게 입으시면 좋고요.
그 다음에 이제 이 원피스가 기장이 긴 원피스예요. 저한테 그냥 입으면 긴 원피스로 기장이 딱 좋고요. 여기 이 뒤에예요. 그러니까 선을 넣어가지고 이렇게 선을 넣어가지고 당길 수도 있고 그냥 입을 수도 있어요. 그리고 이제 앞쪽은 마찬가지로 이제 계속 선을 넣었잖아요. 그럼 이렇게 당길 수도 있어요. 살짝 당겨가지고 이 부분이 셔링이 잡히잖아요. 그러면 약간 조끼를 하나 더 입은 듯한 이 부분을 셔링을 잡을 수 있으세요. 이렇게 해갖고 조끼를 하나 위에다가 더 입은 듯한 그런 느낌이고요. 나머지 이렇게 펴주시면 되고 원단은 여기는 T처럼 신축성 있는 폴리에스테르 원단이고요. 여기는 원피스 원단이에요. 그러니까 면하고 프라다 원단이고요. 이렇게 보시면 사이즈는 뭐 77은 충분하고 거의 88도 입을 것 같고요. 여기 앞에 단추 트임이 있어요. 그래서 만약에 이제 이렇게 해갖고 너무 이렇게 했을 때 이게 많이 덮여서 그런 게 없는데 조금 신경이 쓰이는 거 똑같이 하나 달아주시면 좋고요. 아니면 원피스니까 안에서 한 번씩 찝어주셔도 좋을 것 같아요. 그리고 너무 펄렁하지 않아요. 그러니까 이게 너무 풍성하면 멋스럽긴 한데 조금 부해 보일 수 있어요. 그러니까 힙이 만약에 좀 있으시고 내가 체격이 좀 있다 그러면 전체적으로 커 보일 수도 있는데 이 상품은 그냥 딱 깔끔하게 떨어졌어요. 그래서 많이 부해 보일 그 느낌은 아니고 이제 이렇게 해갖고 목선도 많이 파지지 않았어요. 이럴 때는 그냥 스카프 같은 거 원피스 하나만, 지금은 더우니까 이렇게 해갖고 원피스 하나만 입으셔도 이게 이제 블랙하고 그레이 하시면 좋겠죠. 그렇게 해갖고 그냥 하셔도 충분히 외출복이 되세요. 그리고 조금 있다가 이제 만약에 조금 찬바람이 조금 분다 그러면 뭐 바바리나 뭐 다 걸쳐 입으시면 되고요. 또 이게 이제 가디건이에요. 여기는 니트고요. 여기 레이스가 이렇게 달려 있어요. 근데 레이스가 이렇게 좀 우리가 저렴한 막그 얇은 그 레이스가 아니고 이렇게 예쁘게 달려 있어요. 그래서 이렇게 보시면 여기다가 목걸이 하나 이쁜 거 하나 해주시고요. 가디건으로 위에다 이렇게 입으면 자켓 이상으로 괜찮고요. 그 다음에 이 가디건이 어떤 가디건은 이렇게 벌어지거든요. 이거는 좀 안으로 여며주는 형이라서 더 여기가 허은하지 않아요. 그리고 이제 팔 부분은 이렇게 니트예요. 신축성 있고요. 이렇게 갖고 입으시면 또 다른 멋이 있겠죠. 그러니까 이렇게 해서 입으셔도 좋고요. 그 다음에 이 티셔츠가 여기 단추 있는 티셔츠 그거예요. 그냥 기본 티 입으시면 되세요. 특별하게 뭐 어떤 티라고 정해지진 않는데 이 티는 사이즈가 이제 여유 있고 좋아서 이 티를 한번 해봤어요. 근데 이렇게 하면 홀이 지면서 이 스커트가 카멜색이 있고 브라운이 있고 블랙이 있어요. 근데 이렇게 층층이 이렇게 지그재그로 되어 있고요. 이제 이 밴드는 괜찮은데 여기를 박음질을 해놓으니까 제가 입었을 때 한 25, 6 정도 되는 분들이 입으시면 이쁘고요. 조금 더 크신 분들은 이만큼 덮어 입으시는 게 예뻐요. 그러니까 만약에 이렇게 덮어 입으면 괜찮은데 아니면 요 배가 볼록하게 나와 보였어요. 그래서 그런 부분은 조금 그렇고 근데 좋은 게 이제 이 정도 티를 입으면 배 부분을 충분히 감춰줘요. 그래서 이렇게 입으셔도 멋스러워요. 그러니까 이제 올해 세무 스커트 같은 거는 하나쯤 있으면 좋을 것 같아요. 그럼 이렇게 잠바 이렇게 입고도 여기도 어울리죠. 이럴 때 티 안으로 넣어주는 거예요. 그러면 이 부분 신경 안 쓰셔도 돼요. 그래서 처음에 제가 이걸 입었을 때 아이고 이 배 어떡하지 내가 막 이랬었거든요. 근데 이제 위에 티를 같이 받쳐 입으니까 그런 부분은 신경 안 쓰였어요. 그래서 이제 그렇게 해서 받쳐 입어도 되게 멋스럽게 입을 것 같아요. 그리고 이제 이 티 같은 경우는 많이 두껍지 않으면서 편하게 속에 받쳐 입기 좋은 티라서 어디든 받쳐 입어도 그냥 깔끔하게 괜찮을 것 같고요. 그 다음에
많이 두껍지 않는데 이 티는 제가 좀 그냥 컬러감이 예뻐서 이렇게 많이 좀 좋아하는 상품이에요. 약간 베이지라고 제가 그걸 하는데 그레이이기도 하고 베이지이기도 하고 그래요. 근데 여기 카키 바지인데 보시면 속에 끈이 있어요. 그러니까 이걸로 사이즈 조정을 할 수 있다는 얘기고요. 밖으로 안 해놓고 속으로 해놨어요. 그리고 저 보시면 바지가 사이즈가 7788도 입을 수 있을 만큼 허리 부분은 여유가 있고요. 그 다음에 이렇게 이제 절개를 해가지고 약간 절개를 해가지고 조금 입체감이 있게 만든 통이 조금 넓은 배기 바지라고 보시면 돼요. 이렇게 해가지고 이건 컬러감 너무 좋죠. 이렇게 해갖고 이 점퍼 입어도 돼요. 여기다가 점퍼 입어도 되고 또 아직은 많이 덥지는 않으니까 티 하나만 입으면 너무 티만 입었다는 느낌 드니까 이 가죽 조끼는 가죽 아닌데도 너무 부드럽고 편해서 어디다 받쳐 입기가 되게 좋아요. 이렇게 입고 나중에 바바리 입든지 점퍼 입든지 그러면 바바리 입고 어디 커피숍이나 어디 식당 가가지고 겉에 옷을 벗잖아요. 그렇게 했을 때 티 하나 입은 거 하고 위에 하나 더 걸쳐 입은 거 하고 느낌이 많이 틀리겠죠. 그러니까 이제 이렇게 해가지고 이렇게 한 벌 맞춰 입으면 컬러감이 되게 잘 맞는 세련된 그냥 캐주얼룩 편한 룩 그렇게 생각하시면 될 것 같고요. 그 다음에 이 자켓은 브라우스 입고 입으셔도 되고 뭐 이렇게 티 입고 입으셔도 되고 별 어려운 건 아닌 것 같아요. 이렇게 티 입고 캐주얼하게 입으셔도 돼요. 이렇게 하고 소매가 약간 짧아요. 내피가 있고 많이 두껍지 않으면서 내피가 있어요. 그러면 이렇게 자켓을 입는다고 생각해도 너무 괜찮죠. 이렇게 입으셔도 되고요. 그 다음에 이제 이 자켓이 컬러가 세 가지예요. 그러면 제가 여기다가 이 색이 가장 어울리겠지만 블랙에 블랙을 입어도 괜찮고 요 위에다가 자켓 입어도 괜찮아요. 그러니까 이 자켓이 그냥 브라우스하고 어울리는 게 아니고 캐주얼한 어디에도 어울려요. 편하게 이렇게 입기 좋으세요. 그냥 이렇게 해가지고 걸쳐 입으면 그냥 한 벌 정장을 갖춰 입었는데 좀 세련된 정장, 약간 젊은 정장 그렇게 갖춰 입었다고 생각하시면 될 것 같고요. 그러니까 이 브라운 컬러가 있고 베이지가 있고 블랙이 있어요. 같이 블랙 해도 괜찮으세요. 블랙 해도 느낌이 그냥 캐주얼한 정장 그 느낌일 것 같고요. 그 다음에 제일 기본 티가 있어요. 이제 제자리 넣어주고요. 저는 일람바 괜찮아서 저거는 그냥 청바지 같은 거 입어도 괜찮겠고 가죽 입어도 괜찮겠고 한번 그냥 입어주는 것도 괜찮겠다 싶어요. 오늘은 이렇게 세트 해가지고 한번 입고요. 이 티는 77까지 입을 수 있으면 아주 그냥 100% 면인 티인데 디자인이 이뻐요. 그냥 깔끔하면서 이쁜데 이 부분 때문에 우리가 이렇게 짧게 입었을 때 배표 안 나고 가장 알맞게 입는 거라서 이 상품은 그냥 그게 기본이에요 이렇게 소리를 해요.
그렇게 하고 이 바지가 이렇게 보시면 이게 망사예요. 망사로 해갖고 이렇게 셔링을 잡아놨고요. 그 다음에 배색을 넣어놨어요. 여기는 그레이, 투톤 그레이, 여기는 블랙, 여기도 그레이 이렇게 해가지고 뒤에는 그레이 톤이 조금 들어갔고요. 앞에는 반쪽이 그레이가 들어갔어요. 근데 여기 망사에 있어서 바지가 훨씬 더 멋스럽게 보일 수 있고요. 이렇게 해가지고 이렇게 기본으로 입었어요. 그렇게 하고 망사 조끼가 있었는데 지금 망사 조끼가 이 조끼가 참 이뻐요. 이렇게 보시면 뒤에는 이렇게 약간 물세모 같은 그런 원단인데 약간 짜글짜글하게 그 잡혀 있고요. 그 다음에 시폰으로 여기 배색을 넣어놨어요. 이쪽은 시폰으로 배색을 넣었는데 여기는 완전 트임이 있어요. 그래서 티에다가 남방 같은 데도 그냥 하나 턱 걸쳐 입어도 되고요. 그냥 티에도 걸쳐 입어도 괜찮으세요. 요 조끼는 조금 그냥 우리가 왜 너무 무난한 거 만약에 내가 여기다 입었으면 이걸 여기다 입어도 괜찮아요. 그렇게 했을 때 이런 부분들이 이뻐요. 그리고 이제 여기는 시폰으로 배색을 넣어놨고 뒤에는 그냥 일자 기본이고요. 이렇게 입고 이 바지를 입어도 아주 괜찮아요. 그러니까 이게 배색이나 모든 게 위에 티는 가장 기본이기도 하고 그렇게 하면서 이런 부분들이 예뻐서 이 상품은 무조건 괜찮아 내가 뭐 그 소리를 하는데 그렇게 하고 위에다가 조금 더 추워지면 롱셔츠 있죠? 이 사이즈도 사이즈 여유 있어요. 이 수가 예쁘게 놓여 있고요. 기본인데 품이 여유 있어요. 그리고 이 바지를 입고 하면은 이런 경우에는 키가 조금 더 크신 분이 더 괜찮을 것 같고요. 이렇게 입으셔도 좋고요. 또 이렇게 이 상품이 약간 좀 도톰하고요. 겉에 걸쳐 입기 되게 좋아요. 너무 풍성하지도 않으면서 원단이 약간 찰랑거리니까 약간 이렇게 보면은 세무처럼 약간 이렇게 조금 투톤인 것 같은 느낌이 들어요. 그럼 이렇게 해가지고 사이즈별 관계없이 그냥 걸쳐 입기로는 되게 괜찮은 상품이고요. 그리고 여기도 마찬가지예요. 그레이니까 저 바지도 그레이 톤이 들어가니까 이렇게 해가지고 조금 추우면 하나 더 입고 조금 더우면 하나 벗고 그런 상품으로 가을 상품으로 이렇게 입기는 글쎄요 좀 최고의 상품이 아닐까 싶어요. 이렇게 해서 이제 낮에는 점점 더 그럴 거고요. 낮에는 덥고 저녁에는 춥고 막 이럴 거잖아요. 그러면 그냥 이게 가볍잖아요. 그냥 턱 걸쳐놓기 좋잖아. 차에다 턱 걸쳐놨다가 차에 내리면서 저녁 때 같으면 하나 턱 걸치고 나가고 또 낮에 좀 덥다 그러면 벗어서 차에다 그냥 던져놓고 그렇게 다니기 좋은 상품이라고 보면 되고요. 이렇게 해가지고 같이 입으셔도 되게 멋스럽게 입을 수 있을 거예요. 그래서 이렇게 이제 가을 상품은 가을이고 겨울이고 이렇게 되면서 어떤 옷을 하나만 입고 예쁜 거 하나 입고 예쁜 원피스 하나 입고 하는 게 아니라 그렇게 입고 속에다가 또 실핀 망사티 하나 더 입고 여기다가 레깅스 얇은 거 하나 입고 뭐 더 추워지면 좀 도톰한 거 입고 스카프 하나 하고 막 이렇게 하면서 곁들여 갖고 컬러를 잘 맞춰 입으면
훨씬 더 상품을 센스 있게 세련되게 잘 입은 것 같은, 그리고 나도 만족, 그리고 그 옷들을 여러 개를 섞어가지고 그 다 활용을 할 수 있기 때문에 그런 게 이제 기본으로 필요한 거, 얇은 티 뭐 이런 게 필요한 게 우리가 뭐 그 샤스커트 같은 거 이런 거 다 기본으로 필요한 상품들이라서 그렇게 놓고 다른 거하고 맞춰 입으시면 옷이 농월 디자인도 옷이 많이 없어요. 그래도 이거 하나 꺼내고 이거 하나 꺼내고 이렇게 맞춰보면은 대부분 다 좀 잘 맞으니까 꼭 내가 뭐 하고 입는다고 하지 마시고 같이 한번 맞춰서 또 맞춰 입어보세요.